บ่คาดคิดว่าพ่อกานต์ชัยสิเว้าฮอดน้องวันใหม่ น้องหมิวแบบนี้ เว้าแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มากล่าวฮอดจอดถึงครับ มื้อนี้คิวการคิวงาน สาวน้อยเพชรบ้านแพง เล่นอยู่ที่สนามหนองโพนงาม ตำบลหนองโพนงาม อำเภอเกษตรสมบูรณ์ จังหวัดชัยภูมิ แล้วก็สาวน้อยลำเพลินโชว์ เล่นอยู่ที่วัดบ้านหัวช้าง หนองเชือก ตำบลเมืองแก อำเภอสตึก จังหวัดบุรีรัมย์ ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับพี่น้อง สำหรับสาวน้อยลำเพลินโชว์ มีนางเอกน้อยดาวรุ่งพุ่งแรง มาสังกัดอย่างเป็นทางการ โยกย้ายมาจากสาวน้อยเพชรบ้านแพง นั่นก็คือน้องใหม่อนันตยา ประกบคู่กันกับนางเอกน้อยนิวเจนรุ่นใหม่ อายุแค่ 13 ปี นั่นก็คือน้องหมิวชลธิชา เจ้าของฉายาสองเสี่ยวเงี่ยวใส่บ่อน ลูกพ่อกานต์ชัย ล่าสุดครับ มื้อคืนไปทำการแสดงเนาะ อยู่ทางก้ำพู้นพิบูลมังสาหาร พี่น้องมิตรหมอแคนแฟนหมอลำเนี่ย อู้ย ไปให้กำลังใจกันมากมาย บ่สมครับ บ่สมกับเป็นหมอลำปีที่สอง จั่งใดจั่งว่าบ่สมครับ หมอลำปีที่สอง แต่คนนิยมชมชอบมากมาย เกินคาดครับ พ่อกานต์ชัยลาวได้ออกมาโพสต์ เว้าฮอดจอดถึงสองเสี่ยวเงี่ยวใส่บ่อนลูกสาวหล่า แบบนี้ครับ มีโอกาสแล้ว ทำให้ดีที่สุด ต่อไปก็แล้วแต่บุญวาสนาไผมันเด้อลูก คิดดี ทำดี ขยันอดทน ความสำเร็จรออยู่ข้างหน้า พร้อมใส่อีโมจิยก 2 นิ้วแบบนี้ครับ กับอีโมจิเป็นรูปหัวใจ แคปชั่น สู้สู้ โพสต์เพิ่นก็คือแบบนี้ครับพี่น้อง เดี๋ยวเอาให้พี่น้องเบิ่ง นี่ครับ โพสต์ของพ่อกานต์ชัยจะเป็นแบบนี้ ภาพสองเสี่ยวเงี่ยวใส่บ่อนครับ ปรากฏการณ์ที่เพิ่นให้จั่งใดครับ สองเสี่ยวแพมเพิร์ส พ่อกานต์ชัยเพิ่นเว้าฮอดจอดถึงลูกสาวเพิ่นนี่ล่ะนี่ ปรากฏการณ์ครับนี่ สองเสี่ยวเงี่ยวใส่บ่อน มาเป็นนิวเจนใหม่ ใหม่ครับ ใหม่สมกับชื่อใหม่สำหรับน้องวันใหม่ สำหรับน้องหมิวชลธิชา ก่อนหน้านี้ที่อยู่สาวน้อยลำเพลินโชว์ เฮาก็สิบ่ได้เห็นความเคลื่อนไหวเท่าที่ควร เนื่องจากหยังครับ เนื่องจากสื่อโซเชียลทางด้านสาวน้อยลำเพลินโชว์นี่ยังอยู่จั่งใดครับ อยู่ไผอยู่มัน แล้วแต่ไผสิเฮ็ด แล้วแต่ไผสิทำ น้องหมิวก็เฮ็ดช่องของน้องหมิว เป็นบางครั้งบางครา พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็บ่ได้เห็นอย่างชัดเจน พอแต่พ่อกานต์ชัยนี่ครับ ดึงเอาน้องวันใหม่ บอสโจอนุญาตให้น้องวันใหม่ไปสังกัดภายใต้สาวน้อยลำเพลินโชว์นี่ เฮาสิได้เห็นน้องหมิวหลายขึ้น พร้อมกับหยังครับ พร้อมกับคอนเทนต์ เรื่องราวต่างๆ ของสองเสี่ยวนี่ล่ะ ให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งได้ติดตาม ถือว่าสองเสี่ยวนี่กำลังมาตอนนี้ครับ กระแสความนิยม ที่พี่น้องมิตรหมอแคนแฟนหมอลำนี่ต่างเข้าไปเบิ่ง ต่างให้การสนับสนุน มาลัยเริ่มเข้าแล้ว มาลัยเริ่มมา ถือว่ากำลังเป็นดาวรุ่ง กำลังมาแฮง ณ ช่วงปัจจุบันนี้ โดยได้รับการโปรโมทจากช่องหลักช่องใหญ่ ได้รับการโปรโมททั้งช่องพ่อกานต์ชัย ให้โอกาส เพิ่นจั่งได้โพสต์ว่า โอกาสมาแล้ว แต่ก็อยู่ที่บุญวาสนา อยู่ที่การทำโตทำตนนี่ละ บอกให้คิดดี ทำดี ความสำเร็จมีอยู่วันข้างหน้าแน่นอน อย่างที่พ่อกานต์ชัยครับ เป็นตัวอย่างให้กับบรรดาลูกๆ เนาะ หลายผู้หลายคนนี่ ขยัน ขยันเฮ็ดคลิป ขยันถ่ายทำคลิป ให้มิตรหมอแคนแฟนหมอลำได้เบิ่งได้ติดตามนี่ ได้รับการสนับสนุนมากมายจากมิตรหมอแคนแฟนหมอลำ บ่ว่าจะเป็น FC พลังเงียบของหล่าน้อยอุ๋งอิ๋ง FC พลังเปิดหล่าน้อยอุ๋งอิ๋งนี่ซอยกันสนับสนุนพ่อกานต์ชัย แล้วก็ดึงเอาน้องวันใหม่ ดึงเอาน้องหมิวเข้าไป ไปหยังครับ ไปอยู่ในจิต ไปอยู่ในใจ แฟนคลับ FC หลายผู้หลายคนให้การยอมรับครับ ให้การสนับสนุน จั่งใดจั่งว่าให้การสนับสนุนครับ ก็เนื่องจากว่าเด็กน้อยนี่กำลังใหญ่กำลังโต เป็นรุ่นที่หยังครับ เป็นรุ่นบ่มเพาะ เป็นรุ่นบ่มเพาะขึ้นมา เจนใหม่ของสาวน้อยเพชรบ้านแพง ณ ปัจจุบันเฮาสิเห็นว่าสาวน้อยเพชรบ้านแพงนี่สมกับเป็นสาวน้อยเพชรบ้านแพง พัดตั้งแต่หล่าน้อยอุ๋งอิ๋งย่างก้าวเข้ามานี่ก็มีศิลปินมากมายหลายผู้หลายคนที่อายุน้อยๆ อย่างน้องหมิวน้องใหม่นี่เข้ามาอยู่ในสังกัด น้องโซเฟียอย่างนี้ ได้รับเข้ามาอยู่ภายใต้สังกัดสาวน้อยเพชรบ้านแพง ของจริงของแท้ จั่งได้สมว่าสาวน้อยเพชรบ้านแพง แตกสาขาออกมาเป็นสาวน้อยลำเพลินโชว์ อย่าลืมอย่าพลาดครับ อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้น บ่ว่าสิอำเภอสตึก อำเภอเกษตรวิสัย จังหวัดชัยภูมิเนาะ อยู่ใกล้หม่องใดก็ไปเบิ่งแยงกันหม่องหั้นครับ ไปให้กำลังใจซอยกัน ดูแลสุขภาพครับ อากาศเปลี่ยนแปลง ฝากต้อนไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม